と愛されてた、ずっと守られてた。倒れそうな時は支えてくれた。もう一度最初からずっと愛されてた、ずっと守られてた。倒れそうな時は支えてくれた。目を上げて、目を上げて、主の御声に従おう。すべてを委ねて、強くあれ、乏しくあれ、主があなたの前を進まれぬ。強くあれ、惜しくあれ、主がいつもあなたと共におられるから。もう一度最初から賛美しましょう。ずっと愛されてた、ずっと愛されてた、ずっと守られてた。倒れそうな時は支えてくれた。目を上げて、目を上げて、主の御声に従おう。すべてを委ねて、強くあれ、強くあれ、乏しくあれ、主があなたの前を進まれぬ。強くあれ、惜しくあれ、主がいつもあなたと共におられるから。目を上げて、目を上げて、主の御声に従おう。すべてを委ねて、強くあれ、惜しくあれ、主があなたの前を進まれる。強くあれ、惜しくあれ、主がいつもあなたと共に。強くあれ、強くあれ、惜しくあれ、主があなたの前を進まれる。強くあれ、惜しくあれ、主がいつもあなたと共におられるから。主がいつも、主がいつもあなたと共におられるから。どうぞ座りください。
りします。愛する天の神様、今日も私たちをこの場に呼んでくださったことに感謝します。そしてこうして礼拝を捧げられることに感謝します。私たちがこの1週間知らず知らずに犯してしまった罪を許してください。そしてこの場で悔い改めることができるようにしてください。今回は天地先生の代わりにイースソン長老がパワーウェーブに証しをしてくださります。来てくださったことに感謝してちゃんと証しを聞くことができるように導いてください。イエス様のお名前によってお祈りします。 여러분 안녕하세요. 皆さんこんにちは。 오늘은 예고했던 대로 오늘 간증하실 분을 소개해 드리도록 하겠습니다. 今日は前もってお知らせしたように証しをしてくださるゲストを招待しました。 네, 이분은 항상 저희 교회에서 정말 열심으로 섬겨주시는 장로님이십니다. この方はいつも教会のために一生懸命仕えてくださる長老の方です。 네, 이분을 보면은 참 겸손한 어떤 목자 같다는 이제 그런 이제 이미지입니다. この方を見るといつも謙遜な牧人であるように思えます。 그렇지만 아주 영적으로도 아주 강한 리더십을 가지신 그런 분이십니다. あとは霊的にもとても強いリーダーシップを持たれる方です。 그리고 이분 자녀도 우리 파워웨이브를 졸업하신 분입니다. あとこの方のお子さんもこのパワーウェーブを卒業されました。 예, 이수정 장로님을 이제 소개를 하도록 하겠습니다. 저 박수로 イスさん長老を拍手で迎えたいと思います。 할렐루야. ハレルヤ。 간증을 준비하면서 저도 학생 때가 생각났습니다. 証を用意しながら私も学生時代を思い出しました。 그 중에서 역시 가장 기억에 남는 건 캠프였어요. その中でも一番思い出すのはやっぱり夏の修養会です。 여러분도 작년에 캠프 다녀오셨죠? 皆さんも昨年、夏の修養会行ってきましたよね。 얼마 전에 우리 교회에서 캠프 다녀온 학생의 간증을 들었는데요. 何日か前に、このパワーウェーブでキャンプに行ってきたお友達の証しを聞く機会がありました。 정말 많은 은혜를 받았답니다. 本当に恵まれる時間でした。 먼저 간단히 아까 소개해 주셨는데 저를 소개할게요. まず簡単には自己紹介をしたいと思います。 예, 저는 사랑하는 아내하고 멋진 아들 세 명의 가족으로 구성되어 있어요. 私は愛する妻と素敵な息子と3人家族です。 예, 다음 사진인데 13년 전에 초등학교 3학년으로 주재원인 아빠를 따라온 아이입니다. 13年前、小学校3年生の時に駐在員として日本についてきた息子です。 예, 근데 지금은 작년에 대학교 3학년을 휴학하고 다음 사진인데 지금은 한국에 있는 미군 부대에서 군종병으로 근무하고 있습니다. 今は大学3年生なんですけど休学して韓国で米軍で使える兵として今 예, 兵役をやっております。 다음 사진 있는지 모르겠는데 예, 지금 이렇게 미군들하고 같이 부대에서 근무하고 있습니다. これは、本当米軍で今勤務している息子とその仲間たちの写真です。 다음 사진이 아마 마지막으로 교회에서 같이 찍은 사진입니다. 次はこれは教会で一緒に撮った写真です。 예, 우리 교회에서는 여러분들을 위해서 기도하는 어른들이 많이 계셔요. 私たちおんぬり教会には皆さんのために祈られる方が本当に多くいらっしゃいます。 그 중에 한 명이니 기억하셨다가 만나시면 우리 웃으면서 인사해요. その中の一人でもあるので、この後またどっかで会った時に笑いながら笑顔で挨拶できたらいいなと思います。 예, 우리 간증을 위해서 한번 기도하겠습니다. 証のためにお祈りします。 사랑의 하나님 감사합니다. 愛の神様感謝します。 오늘 당신의 사랑하는 딸과 아들 앞에 간증을 합니다. 今日ここであなたの愛する息子と娘の前で証しをします。 꼭 기억할 내용만 기억하게 하시고 이 시간 함께하여 주세요. 必要なことを必ず覚えられるような時間になるように導いてください。 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りいたします。アメン。 아멘. 오늘 하나님 말씀을 같이
읽어보면 좋겠습니다. 今日御言葉を一緒にシェアしていきたいと思います。 로마서 12장 1절 말씀입니다. ローマ書はローマ人への手紙12章1節です。 각자의 언어로 한번 크게 한번 읽어볼까요? 누구 목소리가 제일 큰지 한번 크게 읽어볼게요. 各自の言語で一緒に読んでいきたいと思います。 상하이. ですから兄 그러므로 弟たち、 형제들아 私 내가 は神の憐れ 하나님의 みによっ 모든 てあなた 자비하심으로 方に 너희를 권하노니 あ 너희 なた方の 몸을 体 하나님이 を神に呼ばれ 기뻐하시는 る 거룩한 聖なる 산 生きた 제물로 祭り 드리라. として捧げなさい。 이는 それこそ 너희가 あなた 드릴 方にふさわ 영적 しい礼拝 예배입니다. です。 아멘. 여러분 지금 행복하세요? 皆さんは今幸せですか？ 요즘 무엇 때문에 즐겁고 웃는지요? 最近はどんなことで楽しんで笑いますか？ 저는 여러분이 항상 행복했으면 좋겠어요. 僕は皆さんがいつも幸せであったらいいなと思ってます。 여러분을 위해서 계속 기도하겠습니다. 皆さんのために続けて祈りたいと思ってます。 제가 중학교 때 다니던 학교는 미션 스쿨이었어요. 私が中学の時に通ってた中学校はミッションスクールでした。 그때는 교회를 다니지는 않았지만 その時は教会には行ってなかったんですが、 학교에서 일주일에 한 번 채플 시간이 있었고 学校で週に一度チャペルの時間がありました。 그리고 교회 가서 예배 순서지인 주보를 꼭 갖고 와야 성적에 한 과목에 반영이 됐었어요. そして一つの授業の成績を取るために毎週教会に行って週報をもらってこなければなりませんでした。 처음에는 친구한테 야, 내 것도 하나 갖다 달라고 부탁을 해서 내기도 했는데 最初初め頃は友達に自分の分ももらってきてって言ってお願いしたりもしてました。 근데 양심에 걸렸는지 선생님한테 딱 걸렸는지 정확히는 기억이 나지 않지만 ですけど両親に引っかかったのか先生にバレたのか正確には覚えてはないんですが、これ以上は良くないなと思いました。 그래서 더 이상 안 되겠다. 친구가 다니는 교회에 나가기 시작했어요. それでそこから友達が通っている教会に自分も出るようになりました。 그 교회는 중학교 선생님이 파워웨이브의 교사였어요. その時、私の学校の英語の先生がパワーウェーブ担当の教師でした。 거기 교회에는 선배들도 몇 명 있었고 친구들도 몇 명 있었어요. そしてその教会には友達も先輩たちもいました。 그 선생님은 잘생기시고 노래도 굉장히 잘하셨어요. そしてその先生はイケメンでしたし歌も上手だったのでとても人気な人でした。 교회 다니지 않는 친구들한테는 근데 굉장히 엄하게 대하셨던 기억이 나요. しかし教会に行ってない友達には結構厳格な厳しく当たっているような感覚がありました。 그리고 우리 교회 다니는 친구들한테는 거꾸로 너무 친절하고 자상하게 해주셨어요. なのに教会に行く友達にはすごく優しく丁寧に接してくれました。 그래서 다른 친구들이 우리 교회 다니는 친구를 부러워했던 기억이 나요. そこからその教会に通っているような友達を羨ましがるような人たちも結構いました。 저는 사실 그때 난 다행이다. 나는 정말 친구들하고 싸우기도 하고 되게 장난도 많이 쳤는데 아마 교회 안 다녔으면 혼났을 텐데 이런 생각을 했었어요. その時私は本当に教会に行っててよかったなと。自分は喧嘩もよくするしよくふざけるけれども、もし教会に行ってなかったらすごい怒られてたんだろうなって思った記憶があります。 감사라는 말을 잘 안 쓰고 몰랐는데 그때부터 감사하다라는 말을 사용했던 것 같아요. 感謝っていう単語をあまりちゃんと分かってなかったんですが、その時から感謝という言葉を知ってよく使うようになりました。 저는 사실 교회하고는 상관없는 유교적인 집안에서 태어났고 자랐었어요. 私は教会とは関係ない儒教の思想が強く根付いた家庭で生まれて育ちました。 미션 스쿨에 가서 교회와 하나님의 존재를 알게 됐어요. ミッションスクールに行ってから神様の存在を知るようになりました。 처음에는 사실 주보를 받으려고 갔던 교회에서 最初は処方をもらいに行くだけの教会だったんですけど、 중학교 졸업 후에 고등학교 입학하기 전에 캠프 가서 사건이 벌어진 겁니다. 中学卒業直後であり高校入学直前のある冬の修養会である事件が起きました。 친구들하고 장난도 많이 치고 싸움도 많이 했던 제가 友達とよくふざけたりよく喧嘩していた自分が 나 같은 죄 많은 학생을
예수님 만나 주셔서 콧물 눈물을 흘려가면서 회개했었어요. このように罪深い自分がイエス様が会ってくださり、涙や鼻水を流しながら悔い改める素晴らしい事件が起きました。 예수님을 만나서 회복되는 두 가지 이야기를 해볼게요. イエス様に会うことで起きる2つの回復、イエス様に出会うことで回復された2つの出来事についてシェアしたいと思います。 오늘 주제는 회복인데 첫 번째는 관계 회복이에요. 今日のテーマは回復なんですけど、1つ目は関係の回復です。 내가 좋아하는 친구뿐만 아니라 때로는 싸우거나 미워했던 친구도 있었죠. 自分と仲良かった友達だけではなく、ある日喧嘩した友達や、すごく嫌ってた友達でさえ、全ての友達と関係が良くなりました。 예, 맞습니다. 저는 그런 친구들과도 관계가 좋아져서 너무 행복한 시간이었어요. そのためその関係が回復してすごく幸せな時間を過ごすことができました。 그리고 부모님의 소중함과 그 소중함을 알게 돼서 존경하고 사랑할 수 있게 되어서 가족과의 관계가 회복되기 시작했어요. そして両親の大切さを知ることができて、尊敬して愛することができて、家族との関係も良くなりました。 내가 만난 예수님이 너무 좋고 감사해서요. 自分が出会ったイエス様がすごく好きで感謝することができたので、 그 예수님을 알리고 싶은 마음에 수양회 이후부터는 そのイエス様を知らせたい気持ちで収容会以降では、 그 예수님을 전하기 위해서 학교에 가면 친구한테 예수님 믿으라고 말하고 そういう以降では学校に行ったら友達にイエス様を信じてって言ったり、 그리고 교회 행사에 초대해서 전도하는 학생이 됩니다. 教会イベントに招待して伝道するような学生となりました。 특별히 예수님을 믿지 않았던 부모님을 위해서 눈물로 기도했어요. 特にイエス様を信じなかった両親のために涙を持ってお祈りをしました。 설교 시간에 전도사님이 이렇게 설교를 하신 내용을 들은 적이 있거든요. メッセージの時間に伝道師先生がこのような話をしたことを覚えています。 예수님을 믿지 않고 죽게 되면 イエス様を信じないで死んでしまったら、 지옥에서 계속 불타는 뜨거운 불에서 고통을 겪을 수밖에 없다고 그렇게 들었어요. 地獄の中で常に燃えているその火花で苦しんでしまうという話を聞きました。 그래서 나는 기도하기 시작했어요. 사랑의 예수님, そこから私はこのように祈っていきました。愛する神様、 저는 예수님을 믿고 천국에 갈 수 있지만 私はイエス様を信じて天国に行くことはできますが、 예수님을 믿지 않는 부모님이 너무 불쌍해요. イエス様を信じない私の両親がとてもかわいそうです。 제발 예수님을 믿게 도와주세요. どうにかイエス様を信じるように導いてください。 생각만 나면 자꾸 눈물이 나서 계속 기도했어요. 思い出すだけで常に涙が出たので、毎日のように祈るようになりました。 기도했더니 祈ったら、 시간은 좀 걸렸지만 지금은 부모님이 예수님을 믿고 계십니다. 時間はかなり必要でありましたが、両親は今ではイエス様を信じています。 두 번째는 예배의 회복입니다. 2つ目は礼拝の回復です。 예수님을 캠프에서 만나고 진정한 예배를 드리게 되었습니다. イエス様を収容会で出会ってから誠の礼拝を捧げれるようになりました。 사실 고백하자면 교회만 오면은 졸리고 재미가 없었어요. ここで一つ告白すると、教会に行けば眠くてつまらないと思った時期がありました。 이런 말 해도 되는지 모르겠는데 오늘 여러분들 굉장히 예배 드리는데 조는 분이 하나도 없네요. こんなこと言っていいかわからないんですけど、今日は皆さん一人も寝ていないですね。 저의 수양회 후에 예배는 정말 달라졌어요. 収容会以降の礼拝、私が捧げる礼拝はすごく大きく変わりました。 오늘 말씀처럼 하나님이 기뻐하시는 예배를 알고 드리게 됐어요. 今日の御言葉のように神様が喜ばれるような礼拝を捧げれるようになりました。
우리는 사실 3년 동안 코로나라는 어렵고 힘든 시기를 겪고 있어요. 私たちは約3年間コロナというとても大変な時代を経験しております。 학생뿐만 아니라 부모님들도 이 시간은 너무 힘들고 어려운 시간이었어요. 学生だけではなく大人まで全ての人がこの時期がとても苦しく大変な時期でありました。 정말 누구도 경험하지 못하고 앞으로 무엇이 일어날지 불안한 시기죠. 誰も経験したことがなかったし、これからどうなるかわからないこの不安が私たちを大変な気持ちにさせました。 하지만 우리는 하나님이 우리와 반드시 함께 하시니까 두려워하거나 걱정하지 않았으면 좋겠습니다. しかし私たちの神様はいつも共におられるので、不安があることなく恐れることが必要がありません。 이스라엘 백성도 출애굽을 하고 난 후에 굉장히 많은 어려움과 힘든 시간을 보냈습니다. イスラエルの民も出エジプト後たくさんのことで苦しい時間を過ごしましたが、 하나님은 그때마다 구름 기둥과 불 기둥으로 이스라엘 백성들을 인도해 주셨죠. 神様はその度に火柱でイスラエルの民を導いてくださりました。 여러분이 잘 아시는 하나님 말씀을 같이 읽기를 원합니다. 皆さんがよく知っているヨシュアの話、御言葉をシェアしたいと思います。 여호수아 1장 8절에서 9절 말씀입니다. 각자의 언어로 같이 또 큰 목소리로 한번 읽어보겠습니다. ヨシュア記1章8節から9節を共に大きな声で一緒に読みたいと思います。 상하이 이 このヨシ 율법책을 ュの 내 書をあ 입에서 なたの 떠나지 口から離 말고 さず、 주야로 昼も夜も 그것을 これを 묵상하며 口ずさめ 그 안에 기록된 대로 다 지켜 행하라. である。 그리하면 その 내 時 길이 あなたは自分の 평탄하게 生 될 活を 것이요 繁栄し、そ 내가 の時あなたは栄えるからである。 내가 내게 私は 명령한 あな 것이 たに 아니라 命じたのはない。 강하고 強くあれ、 담대하라. 大しくあれ。 두려워하지 恐れてはならない。 말며 おののいて 놀라지 はな 말라. らない。あなた 내가 が 어디로 行く 가든지 ところどこで 내 もあなたの神、 하나님 主があなたと共におられるのだから。アーメン。 아멘. 예수님을 만나고 신앙생활을 하다 보면 모든 것이 순조롭게 이루어질 것만 같지만 イエス様に出会って信仰生活を送っていると、すべてが順調に進むと思えることがあります。 하지만 어렵고 힘들 때도 있죠. しかし、大変で苦しい時間もあります。 그때마다 여러분 여호수아처럼 강하고 담대합시다. その度にヨシュアのように強く大しくあることを望みます。 마지막으로 제가 학생 때 우리 전도사님이 신학교 성교회 때 함께 갔던 最後に私が学生時代、自分が仕えていた教会の伝道師先生が通っていた進学校の宣教会 에서 아웃리치를 갔는데 그때 경험하고 들었던 이야기를 나누고 싶습니다. その宣教会で一緒にアウトリーチに行って経験して聞いた話をシェアしたいと思います。 고등학교 때 한국의 한 섬으로 아웃리치를 갔었어요. 高校の時に韓国のある離島にアウトリーチに行くことになりました。 그곳에는 도시에서 멀리 떨어져 있었는데요. その島は都心部からかなり離れた場所でした。 인구도 적고 환경도 너무 좋지 않았었어요. 人口も少なく環境も整えられてないようなそのようなところでした。 수도와 전기도 도시와는 너무 달랐고 電気や水道も都心部とはかなり違った状況でした。 그 흔한 슈퍼마켓하고 콤비니 이런 게 하나도 없었어요. あとこのとても都心部ではたくさんあるようなスーパーなども一つもないような場所でした。 그곳에 가보니 내가 얼마나 편안한 생활을 했고 そこに行ってみると自分自身が今までどんだけ楽な生活であったか、 행복한 생활을 하고 있었구나 실감을 했어요. 幸せな生活を送っていたかっていうのを実感することができました。 여러분 중에 혹시 내 생활이 만족이 없거나 행복하지 않는 사람이 있으면 もし皆さんの中で自分の生活に満足いかず、また幸せではないんじゃないかと思う方がいらっしゃるのであれば、 올해 혹시 아울리치가 있다면 꼭 신청하길 바랍니다. 今年アウトリーチがもしあるのであれば皆さんぜひ申請してみてください。 낮에는 여러 일을 하고 어린이 집회를 했었어요.
昼には町のいろんな仕事を手伝ったり子どもの集会を開いたりしてました。 그리고 저녁에는 어른들이 모여서 기도회를 했었습니다. あと夜には大人たちが集って、お祈り会を開きました。 생각보다 많은 사람들이 와서 은혜를 받고 교회 가기로 약속해서 너무 보람있던 아울리치였어요. 思ったよりたくさんの方が参加してくださってて、イエス様を信じてこれからも教会に行くって約束をしてくれました。 가장 기억에 남는 이야기를 들려드리겠습니다. その中で一番記憶に残る話をシェアしたいと思います。 한 학생이 있었는데요. ある学生がいました。 엄마하고 아빠가 사정이 있어서 함께 살 수 없게 되었어요. ある事情があって、お父さんとお母さんが一緒に住むことはできなくなりました。 옛날에는 교육보다는 먹고 사는 문제가 더 우선적이었죠. 昔は、教育よりもまず食べることが優先視されるようなそういう時代でした。 특별히 시골은 학교도 갈 수 있는 그 상황이 되지 않았었다고 합니다. 特に田舎に行けば学校に行けるような環境もないと、そういう時代だ。 그래서 많은 학생들이 학교에 갔다 와도 なのでたくさんの学生が学校に行って帰ってきても 집안일이나 밭에서 일을 도와줘야 했어요. 家の仕事や畑仕事などを手伝わなければなりませんでした。 그 학생도 상황은 마찬가지였는데요. その学生も同様な環境に置かれていました。 어느 날 아울리치에서 온 전도사님의 말씀을 듣고 예수님을 믿게 되었어요. ある日アウトリーチで来られた伝道師先生の話を聞いてイエス様を信じるようになりました。 그러나 학교도 제대로 갈 수 없었던 환경이어서 주일날 교회를 간다는 것은 정말 힘든 일이었어요. しかし学校もまともに行けないような状況だったので、日曜日に教会に行くことなんて最もいけないようなそのような環境でした。 왜냐하면은 주일이 되면은 더욱더 많은 일들이 그 학생을 기다리고 있었거든요. なぜなら日曜日にはもっと多くの家の仕事が待っていたからです。 요즘 시기에는 상상할 수가 없는 일이죠. 今の皆さんにはなかなか想像がたい話かなと思います。 그러나 그때는 당연한 시절이었어요. しかしその時代はこれがとても当たり前なことでした。 주일이 되면 교회 가고 싶은데 日曜日になったら教会に行きたいのに 집에서는 더욱더 많은 일들을 준비하고 있었어요. 家ではより多い仕事を用意してくれたのです。 그래서 교회에 결석하니까 전도사님이 집으로 찾아와 주셨어요. なので教会に行けなくなると伝道師先生が家に来てくださるようになりました。 너무나 안타까운 마음에 전도사님은 학생을 위로하고 기도해 주셨어요. とてもその学生のことがかわいそうに思えたので伝道師先生は彼のために祈ってくれました。 어느 날 학생은 간절히 기도하고 예수님께 기도하고 용기를 내서 엄마한테 이야기를 합니다. ある日その学生は一生懸命祈ってお母さんに勇気を出してこのように言いました。 나에게 맡겨준 일을 전날에 다 할 테니까 주일에는 꼭 교회 갈 수 있도록 허락해 주세요. 自分に任された仕事は前日までに全て終わらせるので日曜日には教会に行けるようにどうかしてくださいと。 일이 너무 많아서 누가 봐도 주일에 교회를 갈 수 없었지만 仕事があまりにも多かったので誰がどう見ても日曜日に教会に行けるような状況ではなかったんですけど 그 학생은 달빛을 친구 삼아 일을 하기 시작했어요. その学生は月の光をもとに仕事をするようになります。 밭에 있는 물건을 창고로 놓는 일이었는데요. 畑にあるものを倉庫にしまうような仕事だったんですけど 달빛은 밝았지만 月光は明るかったんですけど 나처럼 자유롭게 움직일 수 있는 상황이 되지 않아서 昼のような自由な動きが取れなかったので 몇 번을 넘어지고 그래서 손하고 무릎에 상처가 났어요. 何回もこけて手と膝に傷ができてしまいました。 그러나 다시 일어나서 일을 했죠. しかしそれでも立ち上がって仕事を続けました。 학생은 그때 울면서 기도합니다. その学生は泣きながらこのように祈りました。 사랑의 예수님, 愛するイエス様、 저는 예수님이 너무 좋아요. 私はイエス様のことが本当に好きです。
꼭 교회 가서 예배 드리고 싶어요. 必ず教会に行って礼拝を捧げたいと思っています。 나를 위해 죽으신 십자가에서 죽으신 예수님을 생각하면 自分のために十字架にかけられ死なれたイエス様のことを考えると 하나도 아프지 않고 힘들지 않아요. 一つも痛いところはもうなく苦しくもありません。 결국 그 학생은 어떻게 됐을까요? 結局その学生はどのようになったか 거의 잠을 못 자고 조금 쉬다가 교회를 가게 됩니다. ほとんど寝ることはできなかったんですが少し休んで教会に行くことができました。 많이 지친 몸을 이끌고 나갔는데 本当に疲れた体で教会に行くようになったんですけど 손과 발의 상처를 보고 교회 선생님은 치료해 주시면서 手と足の傷を見て、教会の先生たちはその癒しながら 꼭 안아주시고 함께 울면서 기도했어요. 強く抱きしめながら一緒に泣きながら祈ってくださりました。 그 이후부터 엄마는 그 학생에게 감동을 받고 その以降その学生のお母さんもその学生を通して感動され 교회를 나가서 함께 예배를 드리게 되었다는 이야기입니다. 教会に出るようになって一緒に礼拝を捧げたっていう話です。 여러분, 지금 여러분은 어떤 예배를 드리고 있나요? 皆さんは今どのような礼拝を捧げていますか？ 하나님이 기뻐하시는 예배를 드리고 있나요? 神様が喜ばれるような礼拝を捧げていますか？ 혹시 간증을 듣고 조금이라도 마음이 부담이 있거나 もしこの証を通して少しでも心に負担を思うことがあれば 하나님과 나 자신과의 관계를 회복해야겠다라는 마음이 있거나 神様との関係を回復したいという思いがあるのであれば 또한 친구나 부모님과의 관계의 회복을 가져야겠다고 생각했던 친구가 있거나 または友人や家族との関係性を回復したいと思った学生がいれば 함께 기도하면 좋겠습니다. 一緒に祈れたらいいなと思ってます。 여러분이 드리는 예배에 회복이 있기를 간절히 바랍니다. 皆さんがいるその場所で回復があることを望みます。 여러분의 삶의 자리가 그리고 예배의 자리임을 기억합시다. 皆さんが生きるその場所が礼拝する場所であることを覚えててほしいと思います。 여러분이 있는 장소 그리고 밟는 땅 그곳이 예배의 자리입니다. 皆さんがいる場所、そして地を踏むその場所が礼拝をする場所です。 지금 마음껏 예배 드릴 수 있는 것에 감사하고 今自由に礼拝できるこの環境に感謝して 우리가 받은 사랑과 은혜를 전하는 축복의 통로가 되는 저와 여러분이 되기를 기도합니다. 私たちが受けた愛や恵みをそれを伝える祝福の通路となるようなパワーウェブの皆さんになることを祈ります。 찬양 인도자 나오셔서 함께 찬양하고 기도하는 시간을 갖기를 원합니다. 一緒に祈って賛美をする時間を持ちたいと思います。 主が
이 시간 기도하기를 원합니다. この時間一緒に祈りたいと思います。 자신과 하나님과의 관계, 가족과 친구와의 관계를 위해 기도합시다. 自分と神様との関係、家族や友達との関係のために祈りましょう。 그리고 나의 예배가 회복되고 파워웨이브 예배가 하나님이 기뻐하시는 예배가 되도록 기도합시다. また自分の礼拝が回復し、パワーウェーブの礼拝が神様に喜ばれるものとなるように一緒に祈りましょう。 이 시간 찬양이 나오는 가운데 소리를 내서 같이 한번 기도하기를 こ 원합니다. の賛美が流れる中、声を出して一緒に祈りたいと思います。